হাছা নি, তে দেখি যাওগি। যাওগি, গেলে বুঝমু, দেখি তাবিজর গুণ কতখান আছে, না নি? ইয়া মালিক, মাইজি উল্টা উল্টা মাত। কে উল্টা উল্টা মাত? আচ্ছা, মুখের কথা মনে করিস না। ও মাই, কেউ যাওয়া লাগতো না। আমরা সব যখন আইছি, সবে ঘুরতে পারতো না। তে তুই যাবি, ও বিয়াইর লগে যাও তুই না। ও বা, হুনো এখান কথা বাবা। আইছি এক জাগা, খালি তো বাড়ি খালা বেটা, খালা বেটা। ও দেখো চাই। আচ্ছা, আব্বা কিচ্ছু মনে করো নি, জানো, আইউক্কা। তাইন তো বুঝে একরুকা মানুষ। বেহায়া আর বেহায়া। তোমার বাপরে লইয়া যাবে, আমি আমার বাপরে লইয়া যাই। ওই যে আন্ডার গলা যে তাবিজ নাই, ওই দেখো তাবিজ নো, তুই তো মনে ভাবি আন্ডারে তাবিজ করলি, জানো নি? ও ভাবি গো, তুমি করলে তো বাইরে তাবিজ করতায়, ই আমরা এখানে তাবিজ করলাই গো ভাবি। এনে মার করছো কি লিগা? আর এনে কি লিগা আইছো? আমরা তো কক্সবাজার আইছি। কি? কক্সবাজার। এ বাবা, কিতা অইছে বা? ও মাই গড। ও বাবা, বাবা। আমার ও বাবা। কিতা অইছে বা? এ? কিতা অইছে বা? ও বাবা। আমরা আইলাম, এই কিতার লাগি? তাইন বিয়াই অইলা করি গাছর গুটা উঠানি, তাইন চলা বান্দার লোক ধরি লইলা। আব্বা, আপনি কিতার লাগি আইছইন? কেনে? আমি আইছি আমার ফুয়ার লগে। আমার বাপু আমার লগে আইছইন, আর তাইন আইছইন তান ফুরির দামান্দর টেকায়। ও বাবা। আল্লাহ, মাবুদ, আব্বা রে বা, তুমি খালি ইতা মাতো কেনে বা? তুমি দিলাম ঘুরানি আইছো, আমার হউরত তোলাম। ওই তুমি মাতো না। আচ্ছা রে গো, মুখখান তোমারে তাবিজে মাতা। ও, অনো কিতার তাবিজ বা, খালি উল্টা পাল্টা তাবিজ করছে তারা তোমারে। কিওর তাবিজ বা? ও, হউর বাড়ির বুলি বুলি। ও, খালি উল্টা পাল্টা মাত মাতো না। আইছি এক জাগা, খালি তো বাড়ি খালা বেটা, খালা বেটা। ও দেখো চাই। আচ্ছা, আব্বা কিচ্ছু মনে করো নি, জানো, আইউক্কা। তাইন তো বুঝে একরুকা মানুষ। বেহায়া আর বেহায়া। তোমার বাপরে লইয়া যাবে, আমি আমার বাপরে লইয়া যাই। আচ্ছা, আটো। বেহায়া আর বেহায়া, খালা বেটা, খালা বেটা। আইও না কেনে, তুমি রাগ করিও না। বুঝরা তো তাইন ইলা, নাও। বুঝলাম, আমার আব্বারে ওরা বেইজ্জত করতানি। আব্বা কিছু মনে করো না। আও, আও। আও না কেনে, দেখো চাই। ইয়াল্লা। কিতা বা, কিতা অইছে? ও তার পানি দেখিয়া গেলাম, ইয়াল্লা গাং হুকাই যার রে, শেষ গাং হুকাই যার। আর গাং না বা, সাগর বা। ও সাগর, অনো পানি তো ইয়া গেলাম, ওই গেলাম, ইয়া যার কিছু। ও আব্বা, হুনো, এখান কথা কইবা, বাবা, হুনো। যা জোয়ারর পানি। ও দেখা যায় আছে, ও দেখা যায় নাই। বাবা, তুমি আমার বাইরে থাকিও না, আরবো। তাইন যাইলা কইবা, ই উল্টা উল্টা করো না তুমি। তোমারে রে বাবা, তোমারে তাবিজে মাতার, তাবিজে মাতার। আমার কিতা, আমার যে উন্ডা নিতা না, উন্ডা নিতা না, মাছ উন্ডা নি। বিয়াই, আপনি আমার কথা কিচ্ছু মনে করবা না। এ আফজল, উন্ডা নিবা, ভাই। বেহায়া, গাত লাগে, ভেতরে মজা। এরে, তুমি তোমার পরিবার লইয়া থাকো, আমি আমার বাপরে লইয়া টাউনো যাইরাম গি। হাছা নি, তে দেখি যাওগি। যাওগি, গেলে বুঝমু, দেখি তাবিজর গুণ কতখান আছে, না নি? ইয়া মালিক, মাইজি উল্টা নিতা উল্টা পাল্টা মাত। কে উল্টা পাল্টা মাত? আচ্ছা, মুখের কথা মনে করিস না। ও মাই, কেউ যাওয়া লাগতো না। আমরা সব যখন আইছি, সবে ঘুরতে পারতো না। তে তুই যাবি, ও বিয়াইর লগে যাও তুই না। ও বা, হুনো এখান কথা বাবা। তুই তো তাবিজর, ও তাবিজে কওয়াইলো, আর বাপর লগে রাগ, আল্লায় আর বিচার করবা। ও বিয়াইয়ে মিঠা মিঠা মাতিয়া, ও ফুয়ার বউ গিয়া বউ গো, সাত মিটলো। ফুয়ারে তাবিজ করি নিছে কি তোমার তানার বউ, আল্লায় আর বিচার করে, আল্লাহ আমি জবলাম, আল্লায় বিচার করবা গো, বাজার তোর যা তো কই জানিয়া। ইয়া মাবুদ। ওই বাবা, ওই যে আন্ডার গলা যে তাবিজ নাই, ওই দেখো তাবিজ নো, তুই তো মনে ভাবি আন্ডারে তাবিজ করলি, জানি। ও ভাবি গো, তুমি করলে তো বাইরে তাবিজ করতায়, ই আমরা এখানে তাবিজ করলাই গো ভাবি। দূর বলকে খারাপ টেটের ভাই, তোমার তান দেখেও তাবিজ করতে পারতো না। বাবা, এর আগে কুকা বান দিলাইছি, আর হামাইতে পারতো না, ইতার তাবিজর গুণ, বুঝছো নি? এর লাগি তোমার তানোর নানি, তোমার তানোর তাবিজ আছে, তোমার তানোর শরীর বন্ধ, কেউ করতে কুন্তা করতে পারতো না। এরে, এরে, আমি করার আগে বউয়ে লুবি লিছে তার। তুমি জান থাকো, তুমি আমার ফুইলে আর কি। এলা, আপনিও কই দিতে কো? ওইটা আস্তা দিন ধরি করে যাইরাম কি যাইরাম কি। ইয়া আল্লাহ, ভাই, এটা লাগাইছি। আল্লাহ, এরে, তুমি কি করো? ওই, কিতা সমস্যা? তুমি তোমার বাপর মুখ বন্ধ করাইতে পারো না, আমি আমার বাপর কত সময় বার করাই রাখমু। ও বাবা রে বাবা রে বাবা। আল্লাহ, এক মুখ দিছলা গো মাই তোমার। ও মাই, যখন কিতা করতাম, তখন আমার হউরও দেই ওটা কিলি মুন্না, এটা তাবিজর গুণ দেখবে না। ও দেখি যে কোন ভাই যায়। আমি যাই আর কি। এটা তাবিজে তুমি কিতার তাবিজর গুণ? এটা তাবিজে না। ও তাবিজে না। তাবিজে না। ও দেখো, আমার বউ আর কি। ও, এটা তাবিজে, তাবিজে, তাবিজে নেওয়ার, তাবিজে নেওয়ার। চিন্তা করো কেন পাগলামি? যা, যা, দেখি আসেন। ওটা কিতা মাতিন দেখি, যা, যা। ওখানে দেখি আইতা। যা, বুঝলাম, যা। ওইটা এখন ফাটাই লাগে না। ওখানে এখন ফাটাই লাগে না। যা, আও বাবা, আমি যে, কতর কান বিজে। ও ভাই, আও রে, তুমি বিজে না। রাগ গুসা করইন, তাইলে আমি যাইতাম কই? অখন তো দেখা যার আমি কক্সবাজার সবরে লইয়া আইয়া মহা একটা মুসিবতর মাঝে পড়ি গেছি। মুসিবতো তুমি পড়ছো না, মুসিবতো পড়ছইন আমার বাপ আর আমি। আমরা যদি না আইতাম, তাইলে সবটা ঠিকঠাক থাকলো। ও হুনো, স্যার, খালি উল্টা পাল্টা মাত। কিতা রে বউ? কিতা বা? বালা রে বা। হউররে লইয়া, বউরে লইয়া যাত্রীর তলে। আর আমরা অইলে কইলে নে বালুত বও। বালুত বও, ইতা তো তাবিজে করাইলো, আর মাঝে বইয়া কুজাল্লা তোর। কিতা বা উল্টা পাল্টা মাতো, তাবিজে করা কুচাল্লা তারা দিরা, এ? আর তুমারে বওয়াইছি নে আমি? তুমি তো অউ অখানো তো বইলা, অখন উঠিয়া তারারে অখানো বওয়াইলাম আমি রইদুর লাগি, অখন তুমি এই উল্টা পাল্টা মাত মাতরায়। তুমি বও, অখানো যাও। না রে পুত, তুমি তান শান্তি বও তো, বাবা আর বইতাম না। আল্লাহ এর বিচার করইন, দুয়ার শরিকা, দুয়ার শরিকা আল্লাহ। এর বিচার করিয়া আমার ফুয়া গিটারে লালি বুঝলাইয়া বাটলাইয়া তারা তাবিজ করছে, দুয়ার শরিকা, দুয়ার শরিকা, দুয়ার শরিকা আল্লাহ, এর বিচার তুমি করিও, টাটা করে জানো, কালা বেটার উপরে। ও বা দামান, এক কাম করো। জি, কউক্কা। আমার একটা টিকিট করিয়া দিলাম, যাইগি রে বাবা। আপনে ইলা যাইবা কিলান্তি? আউরি খাইয়া তিন বেড়া খাইয়া মরবা, বুঝছইন নি? কিতা করবা, বেড়া লাগলে বাদ লাগি যাইমুনে। হা, চিল্লা না জানো, সব জাগাত মাথা গরম করইন না জানো। তাইন পাগল অইগেলা করি কিতা, আপনে পাগল অইতা নি? ও জানু গো, আমারে পাগল করতো, ও ভাই, অখন অগু অই গেছে তার বাবে। এই, তুই আমার গুয়া নষ্ট কর না। তুই আমার, আব্বা, আব্বা। ইয়াল্লা, ইয়াল্লা। ভালা লাগে না ইটা। আমার কিতা শুরু অইছে? ইয়াল্লা, ইয়াল্লা, ইটা কিতা লাগাইলা তুমি, তার কও চাই? আমিও নই। আল্লাহর ঘরো আল্লাহ, আল্লাহর ঘরো আল্লাহ, তলা ধরো তো আরাম লাগি যায় না নি, ইটা আমার ফুয়ার টেকা, তাবিজ যে করছত না নি, আল্লাহ এর বিচার করো, আল্লাহ এর বিচার। আল্লাহর দোয়াই লাগে, মুখখান এবলা বন্ধ করো। দূর বান্দি, তুমি তো সরকারর খাইরায় আর মসজিদো ঘুমাইরায়, তুমি কুনতা বুঝরায় না, আমার ফুয়া অর্ধেক নিয়া, ইটা তাবিজে রে। ইয়াল্লা রে বাবা রে বা, তুমার আল্লাহর দোয়াই। তুমার আল্লাহর দোয়াই, মান সম্মান কান্দা মারিও না। আমার ফুফুর দিকে কই। জানো তো, তুমার কান্দাত আছলা? না, না, আমার কান্দাত নাই। কিতা কও? তোর কান্দাত বে। না বা, ইখানো আইছইন না বা। ইয়াল্লা, ও কিতা কও? না বা, ইখানো কই থাকি আইলা? ও কিতা? না, না, আমার কান্দাত আইছইন না, ইতা কই তুই আইছইন? এ, বাবা, কিতা অইছে বা? Oh my God. ও বাবা, বাবা। আমার ও বাবা। কিতা অইছে বা? এ? কিতা অইছে বা? আরে, আরে, ও বাবা। ও বাবা। ও বাবা, লইয়া যাই রুমত, তুমি তো তার তুকে। ইয়াল্লা, পানি খাইছে না, বা উঠো, বা উঠো। দেখো চাইন বা, শুনাই দে, ওগুলো কইছে ফালাইলে আর কইছে গেল, বেদিশার করো, কিন্তু কুদিশা করো। জানে আর যারা লইয়া যাইতে আর ভাই তুমি যাই। ও বা, রুমো লইয়া যাও কি? আর একটা বার মুখো মাতিবো না রে, শুনা, অত মাত মাততা পারো, আল্লাহু আকবার, আল্লাহু আকবার। সবটা লইয়া যাও। তুমি তো গায়ে লইয়া যাও। ইয়াল্লা, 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 জানে আর জানেন না রে, শুনা, কোন ভাব করছিলাম। আর কক্সবাজার লইয়া সবরে আইছি আল্লাহ। ই দয় বেদিশার অখন আমি কই গিয়া তুকাইতাম। এই আগে 5000 টাকা পাইয়া যাইতে পারবে জি। দেখি তার বাদি ভাই নি গিয়া। যা দেখেন, কে সুন্দর বে। এ ভাই, ঘুরা দেখা। কিতা টেকা নি? টেকা নাই বা। বাবা, আমরা চালাইলাম রে বা, টেকা আইবা না। নাইলে মাগনা হইতো না, মাগনা। যা দে সুন্দর তুলো লাগান বে দিলেন গুড়। গুড় নারী রে, যা গুড় আবে। টাকা ছাড়া ঘুড়াতে হাত দিবেন না। চলো, দেন যা গুড় আছে না, টেকা ছাড়া চালাইলে কিতা? একবার তা চলিলাই না কেন? হবে না, হবে না, অন্যদিকে সরে যান। তোর পাও ধরছি রে বা, সোনা ভাই, আমরা চালাইলা। তোর ঘুড়া টেরু পাইতো না, আমরা যে চলমু। সোনা ভাই, আমরা চালাইলা। ঘুড়ার লাত্তি খাবেন নাকি চলে যাবেন? এ ভাই, দেশত নি কিতা কর? আয় সুব লইলাই। ধুর, মেরিকর, মেরিকর নাই না। সুব লইয়া তুমি টেকতাই নিবে। ইনা আনে বাড়ি ঘর না, তার বাড়ি ঘর। টাকা আছে? টাকা নাই, মাগনা চালাইলাম না কেন? আরে বাবা, আমরা একবার চালাইলাম। সোনা ভাই, না চালাইলাম না কেন? হবে না। হবে না, হবে না, হবে না। হবে না কিতা? না, যে দিতে না, ইয়ো। ও, দিতে না। ফেরত কোন না? ইয়াল্লা। তুমি যাইতে। ও ভাই সাহেব, ওয়াকো, ওয়াকো, ওয়াকো। ভাই সাহেব, সিলেটি নি? আপনার মাথাও লাগে সিলেটি, তার কারণে ডাক দিলাম। জি, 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 জি। অজবুতর লাখান দৌড়িয়া কই যায়? ভাই সাহেব, আর মাতিয়া লাভ নাই, ভাই সাহেব, বুঝছো নি? বাজি উঠুক্কা। ভাই সাহেব রে বাবা, ভাই সাহেব, আইছলাম কক্সবাজার ঘুরাইতাম করি, ফুল ফ্যামিলি লইয়া। আচ্ছা। মা, বাপ, বউ, হউর, ভাই দুইটারে লইয়া। বেদিশার কুদিশা দুইটা কই থাকি কই যে গেছইন, বুঝছো নি? তুকাইয়া পাইরাম না। কোন দুইটা? মা, বাপ, ভাই, না, না, বোন, না, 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 না। আবার দুই ভাই, আচ্ছা। ইটা ফুরু ফুরু, বুঝছো নি? ইটা সহজ সরল, দুইটা কই থাকি কই গেছে। ইয়াল্লা, ই কিতা কইন? ভাই সাহেব, যে উত্তাল সমুদ্র, যদি পইরা থাকে না নি, শেষ, বেড গালি দেবো মইরা। বয়স কত অইবো? 4-5 বছর? না রে বা ভাই সাহেব, 4-5 বছর নায়, বুঝছো নি? ভাই, এগুর বয়স ধরিলাও 25 অইবো, আর এগুর বয়স ধরিলাও নি এক 20 অইবো। অউ অলা নাকি, বুঝছো নি? কিন্তু অইছে সহজ সরল রে ভাই সাহেব। কুনু আমরা বুঝে না, আমরার গুরু বেলফো কইতো না যে কই গেলা, আমার বাবা একজন বেপারী মানুষ। অখন বাবারে লইয়া আই পড়ছে কক্সবাজার, আইয়া অখন দেখা যায় আর মহা বিপদর মাঝে পড়ি গেছি ইতারে লইয়া। ও ভাইসাব, আপনার গেছে আপনার ভাইয়াইন্তর ছবি আছে নি? গুড পয়েন্ট, জায়েদ শাহ। তোর মাথাত তো বালা বুদ্ধি রে। ভাবছিলাম তোর মাথাত মাল নাই, বালা মাল আছে, কাম করউক্কা। ছবি যুদি থাকে, ছবি দিয়া যাউক্কা, টেকা 500 দিয়া যাউক্কা। পাওয়া মাত্র যোগাযোগ করিয়া জাগা মতো দিয়া আইমু। হোটেল কোনা লইছো, হগু লউক্কা। ও ভাইসাব, আপনার ভাইয়াইন্তর ছবি আছে নি আপনার গেছে? হ্যাঁ, জায়েদ, তোর মাথাত তো বালা বুদ্ধি আছে রে। সঠিক কথা কইছো, যুদি ছবি থাকে, দিয়া যাউক্কা। আমরা তুকাইমু, যুদি পাই, যোগাযোগ করমু নে। জি, জি, ভাইসাব, ছবি টবি সব তো আছে ভাইসাব, বুঝছইন নি? যুদি পাইন রে ভাইসাব, বুঝছইন নি, তাইলে আমারে একটু জানাইবা। আমি অইছে যে মোহাম্মদ যে নানি, বুঝছইন নি? অউ সামনর মুড়ো আমি আনি হোটেল লইছি রে ভাইসাব, বুঝছইন নি? অখানো রে ভাইসাব, একটু যোগাযোগ করবা, দরকার লাগে আমার মোবাইল নম্বর রাখবা, বুঝছইন নি? আমার বাপ একজন নানি, ইতা তো খুব টেনশনে যায় যায় অবস্থা, আস্তা কুন সময় নানি তাইন স্ট্রোকর রুগী, বেলবেড়ে পড়ি যিবো, দম বন্ধ অই যিবো, স্ট্রোক করি মারা যাইবা রে ভাইসাব, আয় রে আয়। এমন এক বেড়াছেড়ার মাঝে পড়ছি বউকে, আপনারে ছবি দেখাই, বুঝছইন নি, আমার ভাইয়াইন্তর। ভাই, ওই দেখো, ওই দেখো ছবি ভাইসাব। দেখি, দেখি, দেখি। দেখো, কাছে চকুত টকুত লাগলো নি ভাইসাব? বালা করি চকুত গেছি আর, ওই দেখ। চকুত লাগছে নি, চকুত লাগছে নি, না, না, দেখছইন নি আপনারা? লাগছে না, লাগছে না। মাথার টিপ। জি না, দেখছি না। দেখছইন নি? তবে আমরা আপ্রাণ চেষ্টা করবো, আপনার নাম্বার দেউক্কা, দেখা মাত্র আপনারে কল। ভাইসাব, আমার নম্বর মুখস্থ না রে বাবা, ভাইসাব, বুঝছইন নি? অগুতা থাকি নেউক্কা গিয়া আপনার নম্বরটা, হ্যাঁ? আমি কইরাম। ও, 2 মারিয়া আমি বার করি আর কি, বুঝছইন নি? *2# মারিয়া বার করি, গ্রামীণ নম্বর। আমি বুঝতাম পারছি, ইটা খুবই লাস্টে 44, একবার তো আমার নম্বর আইছে। টেনশন করবা না, টেনশন করবা না। না, না, টেনশন করার কথা আমার। ও দেখো, লাস্টে 32, ওগু আমার নাম্বার ওগু। ওগু আপনার নি, ওগু আপনার নি? জি, জি। আমার নম্বর থাকি ফোন দিছে নি? জি, জি, জি। ও লাস্টে 44 কিন্তু আমার। জি, জি, জি। ভাইসাব, যুদি পাইন না নি রে ভাইসাব, তাইলে ফোন দিলে যেন আমি বড় এক বিপদর মধ্যে পড়ছি। চিন্তা করবা না, সময় নাই, আপনে তুকানিত বারাউক্কা। জি, আমরা তুকাই। আপনারা তুকাউক্কা ও সাইডে, আমরা তুকাইরাম ও সাইডে, কোনো সমস্যা নাই, পাইলে জি, জি, অখানউ চিন্তা করাম, বেইল গেলে গেছি, বুঝছো নি? তারে কই তুকাইমু আর কই যাইমু, কই অইমু, আর যে থাকবো, কই অইবো, কই, বুঝছো নি? বড় একটা বিপদর মাঝে আছি। তে যাই আর কি ভাইসাব, দোয়া করবা, আসসালামু আলাইকুম। চিন্তা করবা না, চিন্তা করবা, মাথা ঠান্ডা রাখবা। দেখো যে যায়, মানুষ কত বিপদো পড়ে, হ্যাঁ? তারা তো একটা মানসিক শান্তির আশায় সমুদ্রত আইছিল ঘুরতো, অথচ তারার একটা অশান্তির সৃষ্টি অই গেল। অউ যে দুইটা ভাই আরাইলো, হায় হায় রে, হায় হায়, আল্লাহ মিলাই দেও রে বা। আর তোরে যে আমি কই, হাইঞ্জা অইলেও যাইস না সমুদ্রত, কুন সময় কুন ঢেউ একবার ভাসাই লইয়া যাইবো, কিতা হুনস না? হায় রে বাবা, অত টেনশন করে কেনে? আমার যে বডি আছে, তে একলা সামলাইলিমু আমি। তো মনটা কয় একবারে গাল চাপা বেরিয়া চড় দিতাম। এই হুন, ইটা সমুদ্র, তোর বাড়ির উঠান নায়, বা তোর লাগা যে গাং, গাং নায়, সমুদ্র, ইটা কুল কিনারা আছে নি? ও ভাই, আয়, তুকানিত বারাই দে, দেখি পাইনি। আচ্ছা। উপকার করি মানুষ। আয়ো, আয়ো। ভাই, ভাই, ভাই। ও মাইজি, ইয়া ভাই। ও মাইজি। তোরা এখন তুকাইয়া পাইতাম কই? এ ভাই, এখন আমরা যাইতাম কই? কই যাইতাম, কুনানো যাইতাম, কিলান যাইতাম, তো চিনি না, জানি না। এ বাবা। ও মাইজি। এ ভাই। ও মাইজি। দেখো, যেন এখন তুকাইয়া তারে পাইতাম কই। তুই আমারে অনো আনছস, এর লাগি আরো খাইছি। তুই আমারে আনছস? না, তুমি আনছো। না, না, তুমি আনছো আমারে। না, তুই আনছস। না, তুই আনছস। তুই আনছস। তুই আনছস। না, তুই আনছস। তুই আনছস। না, তুই আনছস। তুমি আনছো। মাইলিমু। ও মা। শয়তান কুনানো। আমি কিয়া বিচার দিমু? তুমি কিতা বিচার দিতে? আমি বাবারে কিতা বিচার দিতে তুই? আমি তো লাগি। মাইলিমু। আল্লাহ। ও মা, হাই। আরে কি হচ্ছে? আবে তুমি আমার ভাইরে মারলা কেনে? মারামারি করতেছো কে? হ্যাঁ? কিতা কইরা? তুমি আমার ভাইরে মারলা কেনে? আবার কথা কইছো? কে বুড়া বেটা, তুই কে ঘুরে? বেটা, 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 আন্ডারে মারিও না। চিনি না, জানি না, কুনতারা। এনে মার করছো কির লাগিয়া? আর এনে কির লাগিয়া আইছো? আমরা তো কক্সবাজার আইছি। কি? কক্সবাজার। কক্সবাজার না বেটা। হ্যাঁ? কক্সবাজার তো, কক্সবাজার। ও, আচ্ছা। কইতে না আরো না? না, পারি না রে বা। বেদনা সব তা খাইছে। তোর বাড়ি কই? বাড়ি? বাড়ি কই? ও, সিলেট, সিলেট। হ্যাঁ? সিলেট। সিলেট? হ্যাঁ। এনে কির লাগি আইছো? না, অত হাতরাইতাম। হাতরা? গোসল করতাম, নাইতাম। হাতরা কি? ওর দে আইছি। ভালো করে ক। এ বেটা, তুই পারতি না, আমি বেটারে ইংলিশে কই। ও বা, আজ সমুন্দর নানি, সমুন্দর নানি, ওটা, ওটা, আপ্পাই, আপ্পাই। এর লাগি আইছি। এই আপ্পাই, আপ্পাই কি? ও তুমি পানিত বাউলা যেন আপ্পাই, আপ্পাই, ওটা করে হয় না তা। এটা কবি তো, তাই সাঁতার কবি। ওই, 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 ডুব মারি এটা কইতে পারস না? না। আর ডুব দেই না তা। তোর বাবা কই? ও বাবা, ভাই, ভাবি, মাইজি কেউরে পাইলাম না তুকাইয়া। সব হারাইছি আমরা। আয়, আসাতে আয়, আসাতে আয়। এ, আসাতে। তুকাইয়া দিবাইনি। তুমি আয় আমি। ও ভাই, যদি নিয়া, কল্লা কাটতে ওই যা নিয়া, ফালাইলা তুমি কল্লা কাটি আরে নি। বেটা, তোর বেগুন লইয়া গেছে না? বেগুন নাই, বাবা, বাবা, মাইজি। হ্যাঁ? তুমি নকল বেগুন লইয়া গেছে না? আচ্ছা, তোর মাত বুঝি না, আর বুঝো না নি? ইয়াল্লা, ইয়াল্লা। এ, মতিকা, এরা কেরা যে? ওরে বেগুন হারাই ফালাইছে। বেগুনে নাই দিনে বে, মাইজি বে, বাইরে হারাইছি। ওই, লগে ভাবিও। হ্যাঁ? মা বাবা হারাইছে? বেগুন হারাই ফালাইছে। এখন কি করমু? ওহো, তাইলে তো মহা বিপদ। এ, তোরা চিনো নি? ওরা না বুঝে তো। না বুঝে? না। বাবা, আমার বাবা মাইজিয়ে বাইরে তুকাইয়া দেও বা। তারারে তুকাইয়া পাইরাম না, তারা চিন্তা করান লাগে না নি। ওরে বা, তুকাইয়া দেও, সারা সকাল থাকি তুকাইয়া পাইরাম না তারারে। তোমরা কোন হোটেলে উঠছো? আমরা রে বা হোটেল উটেল কুনতা চিনি না। ও, হোটেল চিনি না, হোটেল কিতা? হোটেল ন চিনে? ন চিনে না বা, কিতা চিনি না। আরে তোমরা হোটেলর নাম কি? নাম কিতা? এটা কই আনছো? ও রাস্তাতে পাইছি, রাস্তাতে নিয়ে। বাবা মাইজি তে, বলা। এ, ও দিকে তো যাইছে, ঠিক মতো ও দিকে না নি? ওই, ও দিকে। ওই, এই, তুমি আর কই আছলায়? ও সোনারে, তুমি কে? তোমারে আন্ডা চিনি না। না, তুমি পাগল কাটছি মনে হয়। আমি আন্ডারে বাতাবা। এ, তুই কথা কইছা? আই কথা কইছি। এ, তুমগো বাড়ি কো? ওবা মুরব্বি, ওবা চাও। তোমার মাতে লাগে তুমি মনে হয় লোকাল রেবো। তোমার মাত ঠিক মতো বুঝিয়ার না। এরে হুনুক্কা, ও যে দুইও আফেরতা সাবাল দেখরা, ইতা তারার ফ্যামিলির লগে ঘুরাত আইয়া নানি আরি গেছে। তার বড় ভাইর লগে একটু আগে আমার দেখা অইছে, বেচারা ছবি দেখাইছে, তারা পাগল অইয়া তুকার, বুঝছো নি? নাম্বার আছে আমার কাছে, যেহেতু তারারে পাইছি, নাম্বারে ফোন দিয়া তারার মানুষে মিলাইয়া দেই, না কিতা? বেগুনটা আরে অইছত না? না, বেগুন না বে, ভাই, ভাবি, ভাই, মাই, বাবা, সব রে। সব রে। এটা মাত বুঝি না গো। নাম্বার দেন হইছে, ফোন দিতে কোন? এটা ফোন দেন, আন্নে এটা ফোন দেন। ফোন দেন, ওর বাইরে কোন আইতো? ও। আচ্ছা, আচ্ছা, ঠিক আছে, ভালা কথা। আমি ফোন দিই, আন্নে ফোন দেন, ফোন দেন। আমার বাইরে ভাই তো নানি। ও, তোর বাইরে ভাই। দাঁড়িয়ে লেন, দাঁড়িয়ে লেন। পাঞ্জাবি কিন্তু। ওই, ওই, ঠিক আছে। ওই, ওই, ও, আমার ভাই, আমার ভাই। মনাই, মনাই, তার নাম। কিয় নাম, কিয় নাম? মাতাম না। মাথা চুল আছে। ওই, ওই। হ্যালো, সালাম আলাইকুম। জি ভাই সাহেব, ও যে একটু আগে দেখা অইছে, আপনার ভাই হারাইছে। জি, ও পাইলিছি, পাইলিছি। ওই, ওই, এখন আমরার সামনে আছে। আপনারা কই আছইন? জি। ও তো আর বেশি দূর অই না, আপনারা এক কাজ করুন। ওই যে মেইন রোডর রাস্তা দুইটা নি, ওটা যে কোনো এক দোকানো খাড়াইন, আমরা আইরাম লইয়া ভাই। জি আচ্ছা, জি আচ্ছা ভাই সাহেব। আইরাম, চিন্তা করবা না, আর কোনো চিন্তা ভাবনা, আমরা আছে, আছে। জি আচ্ছা। কাম করো, তুমি যাই না আমরার লগে, ভাই সাহেব, তারারে আমি মিলাই দিই, আপনারা যাইতেন আমরার লগে। আমরা যাইতে বুঝি। আর তো জানেন। আচ্ছা, আইও, সব আইও। আইও, আইও, আইও। না, আইও, আইও, আইও। যাই। আচ্ছা, আমার লগে। আইও, আরে, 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 আরে। মাছ বাজারে আমার বিয়া মিলাই দিতে ডাক। মাছ বাজার না রে গো, কক্সবাজার। ওই কক্সবাজার। বো, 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 বো। এই দারুণ কক্সবাজারে আমার বাচ্চা গাইলি যে রে, আমার নাই মুলকর দক, আমার নাই। ও আব্বা, ইতা করইন না যেন, ইতা করলে তো আপনার শরীর খারাপ করি লিবো। আপনার ফুয়া তো গেছইন, তাইন তুকাইরা। মাই গো, তুমি আর মাতিও না, তুমি যে টই টইর মা গো, আমার বাচ্চারে লইয়া হতা কইতায়, হতা কইতায়, হতা কইতায়, আমার ফুয়ারে তুমি নষ্ট করলায়, নষ্ট করলায়। এখন আমার বাচ্চাই নাই, মাছ বাজারে আমার বাচ্চাই গাইলি যে রে। ও বিয়াই, ইতা কিতা লাগাইছো? আমার ফুড়ির উপরে সারা দোষ দিলে না। আপনে মাতিন না, আপনে উফরি আইছেন, আপনে ওই লাগি লালচি, আপনার ফুড়ি আরো লালচি। উপরে অইয়া আইছইন, আমরা আর মাততাম না। আমরার ঘরর বিষয় আমরা মাততাম, আমার বাচ্চাই নাই, আমার জানো কি জ্বালা জ্বলের মাছ না, কক্সবাজার, দারুণ কক্সবাজারে আমার বাচ্চাই খাইছে রে। তুমি আল্লাহ শান্ত হও গো। আল্লাহ জানেন আমার দুটা বাচ্চায় কিতা কররা। ও আল্লাহ, তুমি আমার দুটা বাচ্চারে আমার বুকো টাইনা দেও রে আল্লাহ। এ রে সগনর ফুড়ি, খাই মাঞ্জিস না, নাইলে টানাইয়া রেটিয়ার কুজিয়া ফিরসাল তাকে হালকা স্লাইট ভাবে বাজি লিগা খাইলিমু বিয়াইর সামনে, ইজ্জত নষ্ট করিলিমু কইয়া দিলাম। ইয়া, আপনার মনে হয়, আপনার মনে হয় বন্ধ রাখো। আপনারা উঠে আইছেন, ইয়া তিন টাকা বালাইছেন। ওকে বন্ধ করো, আমার জান জলদি যান, আমার বাচ্চা ইন্তরাই। বাড়িত বন্ধে, বাড়িত বন্ধে, দিয়া উঠিয়া নানিও গরু মানতো। আর নাইলে গরু মানতো 40 করা লাগবো শেষ। কিতা লাগাইছো রে বা বিয়াই? কিতা লাগাইতা? অলক্ষিনী মানে আমার। অলক্ষিনী। কিতা ফুয়াইন তোরে মিলবো না এখন? মিলবো, মাছ বাজার না, মাছ কক্সবাজারে আমার ফুয়াইন খাইছে। ও আম্মা, আব্বারে কুনতা কই মানে? আমার আব্বার লগে ই খারাপ ব্যবহার কিতা লাগি কররা? আমি কুনতা কইতাম পারতাম নায় গো মাই। তারা মনে যেতা কয় কউক। তোমারও দোষ আছে। তুমি যদি আমার বড় ফুয়ার লইয়া ই বায় যাইতা না, আমার তো গুতা যায় না তার পিছে পিছে। এখন তো দেখি হকল দোষ দিলাইরা আমার উপরে। মুখ খুলি না, মুখ বন্ধ করো, কথা কথা তর্ক কররা। ইখানো তর্কর কিতা অইলো? আপনার দুইওটা যদি আমরার পিছে পিছে না যাইতো, তাইলে তো আটতো না। আপনারা কিতা লাগি দেখিয়া রাখলা না? তো তা বন্ধ করো কইছি। কিতা রে বউ? ও বেহায়া বিয়াই, কইলা নি? আমার ফুড়িয়ে পূব, পশ্চিম, উত্তর, দক্ষিণ কুনতা চিনে না, একবারে নিরা, এখন দেখরায়নি। তুতার উপরে তুতা, এর উপরে এক নক্তা। ও যা জানে হলা করে রে, আমার বাইচ্চাইন মাছ বাজারে খাইছে, না, না, মাছ বাজার না, কক্সবাজারে খাইছে রে। এমন কিতা আমার ফুড়িয়ে কইলিল? আপনে ডেঙ্গা ডেঙ্গা মাতুন না, জানে আমার জানে জেলের আমার বাইচ্চাইন নাই, আপনার বাইচ্চা অইলে দেখলা না, তুমি কান্দিয়া কালা কাটা মরি গেলা, এনে তো সময়। বাবা, ইখানো বইয়া থাকি কুনু লাভ নাই, খামোখা বেইজ্জতি বাস, রুমো আও। অন্য সাল্লা লাগাই দিও। সাল্লা এমনি আমার ফুয়া নিছে, তাবিজ তাবিজ করিয়া। তাবিজ তাবিজ করিয়া নিছে। একটু পরে ফোন দে। ও মাই গো মাই, ও জাত মামলো কি? কালা কাটায় আমার নিচ্ছি, আমি একবারে শিট। এই কালা কাটায় আমার বাইচ্চাইন্তরে রাখে নিয়া ফালাইছে। আর আমার ফুয়া তো বেম বকরি, কিন্তু তিনি নিয়ে রাখতে কি তারা তাবিজ করি আমার বাইচ্চা নিছে। তারার কথায় নাচে, তারার কথায় নাচে। আমি বারবার কইছি মাছ বাজার ওখান যাইতাম না, কক্সবাজার ওখান যাইতাম না। কতদিন পরে যাইবো? না, না, ফুয়া যাইতা, আমার ফুয়া না, রে বাবা, রে। এই, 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 তুমি কই আছলা? তোমরা, তোমরা, খবরদার, কই আছলা তোমরা দুইটায়? আমার কি ও? আমার ভাই দুইটা, দুইটা আমার ভাই। আমার ভাই, আমার ভাই। বুঝছইন নি? দুইটা হারি গেছইন। তে মাতিয়া লাভ নাই, যে বিপদর মাঝে ফালাইছইন, আমার বাবা এখন হার্টর রুগী। কোন সময় বেটা স্ট্রোক করে মরিবা। এই দুইটার লাগি, এই দুইটার লাগি। শুনেন গো বদ্দা, আন্নার ভাইরে কই গেছিলেন আন্নে? আন্নার ভাই কানতে কানতে শেষ। যদি আয় না থাকতো, তাহলে কি হইতো? আমি তো এগুলো ছাড়ি নয়। আপনার অপেক্ষা করছি, বলতাছে আইবো। এখন যদি আপনি না আইতেন, তো কি হইতো ভাইও? ভাই সাহেব, মুরব্বী চাচায় কিতা কইরা আমি তো বুঝলাম না, তান তান ভাষায় তো বুঝলাম না, একটু বুঝাইয়া কইবা নি আমারে? আমি কিছুটা বুঝতাম পারছি, তাইন ওটাও বুঝাইতে চাইরা যে ইলাখান একটা পর্যটন স্থান আইলে, যেন তো একজন দুইজন নয়, হাজার হাজার লক্ষ লক্ষ কত মানুষ ভাই সাহেব, হায় রে হায়, আমি কত দোকানে দোকানে। এখানে যদি ফুরুত্তা সাবাল লইয়া আয়, তাহলে অবশ্যই সাবধানে রাখতা, চোখে চোখে রাখতা। এটা খামখেয়ালির বিষয় নয়। আর আপনার যে দুইও ভাই, এটা তো ফুরুত্তা নয়, এটা তো লাগের দেখতে প্রতিবন্ধী। জি ভাই সাহেব, জি, জি, কোনো বেলবেরেক নাই। রাখা উচিত আছে। জি, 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 জি। যদি এটা মনে করলেন ভাই সাহেবে পাইতা না, আর আমরাও গিয়া পাইতাম না, কোনো মুখে যদি মনে হইলেও নানান আউরি খাইতা, আউরি খাইতা। বালা মানুষ আছে, খারাপ মানুষ আছে। জি, জি। কোন ভাই কোন চক্করে বললো না, আর জীবনে খুলিয়া। না, না, পাইলাম না, না, তো পাইলাম না। অত বুতর, অত বুতর, ওগুরে আমি বুঝাইতে বুঝাইতে পারি না। অত বুতর বাচ্চা, বাবা, একজনে মারি ফালাই দিরা তারা। কথা কও। হ্যাঁ? আর একটা কথা কও। এ, কউক্কা, কউক্কা। খালি আমরা কি হই? ও, বিচারা ভাই সাহেব অইলে আমরা এলাকার কইতে গেলে সিলেটি লোক, বুঝছইন নি? আগে সিলেটর মানুষ, তাইনও সিলেটর, আমিও সিলেটর, বুঝছইন নি? ও, আমরা এক জেলার মানুষ। হ্যাঁ, বুঝছি। বুঝছইন নি, বুঝছইন নি? তে, আপনারারে কিলা যে খুশি করতাম। না, খুশি আছি, বুঝছইন নি? আর খুশি আছি, আপনার বাইরে আইছেন আপনি, আমি খুশি হইছি। বুঝছইন, দোয়া করবা, বুঝছইন নি? জি। আয় না, আমার তো কবে বাসা দেখো না। না, অখন না, অখন না, তো ওগুরে নিয়া আমার বাবার কাছে লইয়া যাই, তাইন টেনশন করিয়া মররা, বুঝছইন নি? ভাই সাহেব রে বা, তে সিলেট গেলে দেখা অইবো, নাম্বার তাতে ফোন দিবা নে। জি আচ্ছা, জি আচ্ছা। কি ভাই, এটা তো চিনলাম না। ও ভাই সাহেব, ও, তো যাই কি ভাই, দোয়া করবা। আটো, ভাই সাহেব, যাই কি? আচ্ছা। এ, না, এ। যাই কি ভাই সাহেব? ভাই সাহেব, উবাউক্কা, উবাউক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। খারাপ, আপনার লগে দুটা মাত আছে। ও বা, যাই, যা। ই ঘটনা তুই কিতা বুঝলা? বুঝলাম, মানুষ আনলে তুকাইয়া মিলে। হ্যাঁ, মানুষ আনলে তুকাইয়া মিলে, কিন্তু তুমি আনলে তুকাইয়া মিলতো না। কেনে? ভাই সাহেব, আপনার কাছে চিরকৃতজ্ঞ। ও যে আপনারা কক্সবাজারের স্থানীয় মানুষ হইয়া, এই যে, এই বিচর সমুদ্র পাড়ের যে স্থানীয় মানুষ হইয়া, বুঝছি। এই যে মানুষের উপকার কররা, হকল কিন্তু ইলাখান না। কিছু কিছু মানুষের টাউট বা শুনেন বদ্দা। আর কি রে, খাইতে চায়? আল্লাহ লাগে। আর বাড়ি মেম্বারের মতো লাগতেছে। যাই তো, দেখা অইয়া খুব ভালা লাগলো। আচ্ছা। আমরাও আইছলাম ঘুরার, ইনশাআল্লাহ অন্য সময় দেখা অইলে চা খাইমু বইয়া। যাই হোক, আসসালামু আলাইকুম। আইও, যাই, আইও, আইও। খাও। চলেন। ভাইয়া, দোকান। খরাপ, খরাপ, খরাপ। সবর জানও উড়াই আনিছো। উঠো বে। কিলা? চুমকি। ও চুমকি। জি। বাস আছে। আইছো নি তুমি? ও তারা। ইয়া আল্লাহ। আইছো নি তারা রে? তারা পাইতাম না, ও দেখা নি। আইছো নি? ও দেখা নি তো, স্যার। আইছো নি? আল্লাহ, আইছো নি রে, আমি কত জাতর জানের বদলা জান মানছি, গরু মানছি, বকরি মানছি, মুরগ মানছি, ডিম মানছি, মোমবাতি মানছি। এর বাদে তোমার মার যদি খবর এখান মানছি, তার বাদে তোমার সাথে আমার চোখের পলক থাকি নাই নিলাম, তোমার জান লইয়া চলতে পারে না। সমুদ্রের পারো গিয়া হিবাই হিবাই বেলেম বেলেম মাল্লা এখানে কপাল। বাবু না জান বা, সমুদ্রের পারো গেছি বা, বাতা। এই, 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 আমি আচ্ছা। আমার একটা কথা কইবানি। আপনে যে কত সুন্দর করি দুষ দিলাইলা আমার বাপর নামে, তোমার আব্বায় কত সুন্দর করি দুষ দিলাইলা আমার আব্বার নামে, উঠিয়া কইলা কিতা তোমার দুইও ভাইরে বলে আমার বাপে মারিয়া কই ফালাই দিছইন। হ্যাঁ, ও বেটি, মুখ সামলা। বাবা। আমার বাচ্চা নাই, বাবা, আমার জানি আমার বাচ্চা তো, তোমার খালি বরাবর এক্সট্রা এক্সট্রা না, মাত। তুমি না, তোমার দাবি চলি, দাবি চলি। কে দাবি করে? ও, দাদা। ওবা দামান, হুনিও, তোমার বাপে মনে হয় তাবিজ করছইন, অন আমার কথা কইরা, আমি বুলে তাবিজ করছি তোমারে। ইয়া আল্লাহ, আপনেও দেখা যায় বাবার লগে পাগল অই গেছইন, বুঝছো নি? বাবার হকল মাত হুনইন না জান। বাবায় এক্সট্রা এক্সট্রা আনকা আনকা এখন মাত মাতইন, বুঝছইন? ইতা সব মাত হুনইন না, তোমার কানো জাগা দিন না, তোমার ঝামেলা আছে। কেনে কানো জাগা দিতা না? জাগা দিতা না কেনে? তোমার বাপে যে উল্টা পাল্টা মাত মাতরা, ইতা হজম করমু কিলা? আচ্ছা, এই, তোমরা গেছলা কই? কও চাই? কিতার লাগি আমরা অত মাত হুনতাম তোমরার লাগি? আমার গেলাই না। আমি দুই ভাই কি সুন্দর সমুদ্র পাড়ে আইটাম আইটাম বাদে আউড়ি খাইছি। কান্দতে কান্দতে তুকাইতে তুকাইতে বাইরে পাইরাম না। বলে মানুষ তোলা হইছে, আমি বাতারে কইছি। এর আগে বাইরে জানো না। আমি আস্তা দুনিয়ায় তুকাই বিচু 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 করতে করতে এর বাদে কিছু মানুষ পাইছি, এর বাদে তারা সন্ধান পাইছে, ওনা ওখানে লইয়া আইলাম, বুঝছো? টাটা করে ডাক্তার হয়ে গেল। বাবা রে, বুঝো তোমার বাপরে, তোমার বাপে তো বলছেন আমার বাপে গুম করে দিছইন। আচ্ছা, আমারে মাততে দিবা, তোমারে তো মাততে দিবা। সব দিন গরম মুরব্বি হই যাও, তাহলে তো হইতো না। হ্যাঁ? খালি আউ, খালি, খালি আউ, খালি। বেশি ফাঁকনি, ফাঁকনি। এই, মুখ বন্ধ কর। ও বাবা, তোমার এখন কথা। আল্লাহর 12টা মাস খালি তুমি উল্টা পাল্টা মাতো, খালি উল্টা পাল্টা মাতো। তোমার তো বুঝ কম না। ঈদ ওগু আর তুমি উঠিয়া কইরা কিতা আমার হউরে মারিয়া ফালাই দিছো। এর বাদে কইরা কিতা আমার হউরে আমার তাবিজ করে দিছো। ওই তখন কোনোটা ঠিক নাই, বুঝছো? ওইছে রে বাবা, তুমি আর বউর লগে সাথ দিও না। তোমার যে বউ, তাইর বাপে উঠায় খালা বাটাইতা খালি M size তাইর ফুরির গলা, পূব পশ্চিম চিনে না। ই যে বড় গলায় মাতের XL size তাইর গলা। মাইজি, হুনরায়নি বাবার উল্টা পাল্টা মাত, খালি যে উল্টা পাল্টা মাতে তিন বেলা লাগাই যায় কেন? আচ্ছা রে, তোর বাপর হকল কথা ধরিস না। তুই তো জানোস তোর বাপর খাইছলত। এই, তোরা তো কই আছলায়? হারছিলাম তোর বাপরে আমার স্ট্রোক করিয়া মারিয়া। স্ট্রোক, স্ট্রোক কিতা? স্ট্রোক কিতা বুঝোস না, ডাক্তারে কেন মারিয়া আসলে? বুকে পিঠে যখন জাম লাগলো নে, দম বাদ অই গেল না, বাদ অই গেল না, মাছ ধরিব না, ফড়িয়া ডাক্তার অই গেল না, বুঝছোস নি? বাবা, তোমার এখন কথা কই বাবা। ও যে তুমি যে উঠিয়া কইলা নি, আমার হউরে, তোমার দুয়ো ফুয়ারে কোন জায়গায় সাগরর পারো লাঠি দি বাড়ি বাড়ি বাড়ি, আর তারা সাগরর পানিয়ে লইয়া গেছে। অখন কই, তারা তো ঠিকউ জাগাত আইছইন। অতার লাগি বাবা নি তুমি খালি উল্টা পাল্টা মাতিও না। তুমি খালি বারবার উঠিয়া কইরায় কিতা যে আমার হউরে আমারে তাবিজ করছইন, আমি আমার বউর কথায় চলি। হুনো বাবা, একটা কথা কই, বউর লাগি বউর মায়া আছে, হউরর লাগি হউরর মায়া আছে, মা বাপর লাগি মা বাপর মায়া আছে। আমি যার যারে জাগার থাকি যার যারে মায়া করলাম, কেউরে কমও করলাম না, কেউরে বেশিও করলাম না, খালি উল্টা পাল্টা বুঝিও না, বুঝছো? তোমার আব্বারে কেন বুঝাইতা? বুঝাও ভালা করিয়া। এই তার বা, আমি বুঝছি না। আমি ওটা মানছর হুনাহুনি কথা ইখান আসলে যে বিয়াই বেজার অই নাকি একটা কই না, ওই যে ফুরিরে মনে অইলা বিয়া দিলাই অনেক সময় নানি, অনেক মা বাপে টাকা আমার ঘরে তাবিজ করি লইছে, হউর বাড়িতে তাবিজ করি লইছে, ইটা ফেরা এখন হুনি ওটার লাগি আমিও করছি না, হকল তো আর এক না, বুঝছো নি? তবে এটা একটা বাধ্য যে বিপদে পড়ছিলাম, আপনারা আরে কইলাম, মাছ বাজার আইতে কক্সবাজার আইলে উঠলি বাচ্চা কাচ্চা দিল্লি হইয়া, আর খেয়াল করি লইয়া আইবা, নাইলে মহল্লা খান বিপদ।